イエス様の中でお前できて心から嬉しく思います。번역기 사용해서 준비한 건데 뜻이 잘 전달이 됐나 모르겠습니다. 練習してまいりましたけどよく伝わったんでしょうか。 이번에 오면서 일본어 좀 배워놓을 걸 하고 살짝 후회를 했습니다. この度ですね、皆さんの教会に訪問する前に、前もって日本語勉強したらよかったのにという思いました。 조 목사님이 통역 잘 해주시겠지만 통역으로 설교를 듣는다는 것이 그리 쉽지 않다는 것을 압니다. 張先生がよく通訳してくださると思いますけれど、通訳のメッセージを聞くのがね、なかなかいろんなハードルがあるんで気になります。 아무튼 이번 성경 캠프를 통해서 여러분들을 만나 뵙게 돼서 반갑고요. 큰 은혜가 있기를 기대합니다. 何よりもこのキャンプを通して皆さんとお会いできる幸いな恵みを感謝して、本当に主の聖霊の働きを心から期待します。 작년에 목자 컨퍼런스에서 조 목사님이 저에게 먼저 말을 걸으셨습니다. 昨年ですね、韓国で牧者カンファレンスがあったんですけど、その時に張先生から声かけられました。 그때 조 목사님을 제가 처음 뵌 건 아니고 한 10년 전에 기도의 삶을 목사님께 배웠습니다. 張先生とはですね、昨年初めてお会いしたわけではなく、10年前に鳥なしの祈りに対する学びを先生からしていただきました。 요 위층에서 중보기도실을 봤는데 너무나 아름다웠습니다. 先ほど2階の3階にある鳥なしの部屋を伺いましたけれども、本当に素晴らしいですね。 목사님 덕분에 저희 교회에도 중보기도 문화가 잘 정착이 됐고 또 이 자리를 빌어서 목사님께 감사의 말씀을 드리고 싶습니다. 先生のおかげでですね、うちの教会も鳥なしのミニストリーがとっても素晴らしい恵みを続けているから、この場を借りて感謝の意を表したいと思います。 이번 말씀 나눔으로 제가 준비한 설교는 빌레몬서입니다. 今回の皆さんとの御言葉の分かち合いはですね、ビレモンへの手紙という言葉を中心に分かち合いたいと願います。 신약 성경에서 가장 짧은 서신인데도 불구하고 가장 급진적인 편지입니다. 新約聖書の中で非常に短い聖書の書物なんですけれども、ところが非常にその内容はですね、濃いし、そして急進的な内容になっています。 빌레몬서는 복음이 사람과 사람 사이에 어떻게 작동되어야 하는지를 잘 설명해주고 있습니다. ビレモンへの手紙はですね、福音というものは人との人との間にどういう連動がしているのかということをよく教える言葉であります。 여러분 복음은 정말 말 그대로 기쁜 소식인데 많은 사람들이 이 복음을 받아들이기를 어려워합니다. 皆さんご存知のように福音というのは喜びの知らせでありますけれども、なかなか人々が受け入れにくいわけなんですね。 왜냐하면 사람들은 그냥 특별히 남한테 해끼치며 살지 않는 한 죽으면 좋은 곳에 간다고 생각하기 때문입니다. なぜならば多くの人々は人に迷惑をかけない以上、自分はなんかいいところに行くんじゃないかなというイメージがみんな持っているわけなんですね。 그런데 어느 날 예수라는 사람이 나타나서 너 나 믿지 않으면 지옥 간다라고 말했으니까 기분이 나쁘다는 거죠. ところがある日イエスという方が現れてですね、君私を信じないとあなたは救われないんだよということを言われるから、人々が唖然としますよね。 여러분 그러나 인생은 정반대예요. 가만 놔두면 나쁜 곳으로 갑니다. しかし私たちの人生はですね、ほっといておくんだったら悪い方向に行くのが人間です。 오래전에 스코틀랜드를 방문해서 목장을 좀 방문한 적이 있습니다. 私がずいぶん前にですね、イギリスのスコットランドに訪問したことがあるんで、その時に実際の牧場に行ったことがあるんです。 양과 염소를 같이 키우는 것을 보았는데 그 염소가 양들을 좀 뿔로 들이받아 있었습니다. 羊とヤギが混ぜてですね、飼われていたところなんですけれども、そこでですね、ヤギたちがですね、羊に突っ込んでぶつけるわけなんですね。 그래서 좀 양들이 불쌍해서 그 땅도 넓은데 왜 같이 키우냐고 목장 주인한테 물은 적이 있습니다. スコットランド非常に広い大地なんですけど、なんでこんな広い場所なのにこの羊とヤギを分けて飼うならいいのに一緒にするんですか。その牧場のオーナーに聞いてみたんです。 그때 농장 주인이 했던 말이 양들이 염소들이 좀 뿔로 받아주어야지 양들은 너무 모이는 습성이 있어가지고 그렇게 해주는 것이 도움이 된다라고 했었습니다. そのオーナーがですね、羊の特徴としては自分たちがいつもくっつくから、ヤギがたまにはですね、角でぶつけてあげた方が健康的にいいという話は言われました。
농장 주인이 무슨 말을 했는지 너무 오래전이라 다 잊어버렸는데 한 단어가 기억나는데 양들은 foolish라고 했던 말입니다. ちょっとね前の話だからその話の内容全部覚えてないんですけど、おそらくその牧場のですね牧者オーナーが言われた言葉の中で一つの単語がフリッシュという英語の単語、つまり愚かさということでしょうかね。そういう言葉が残っています。 우리는 양하면 온순한 이미지를 떠오릅니다. 皆さん私たちは羊というとイメージとしては非常に優しいとかね白いとかそういうイメージあるんじゃないでしょうか。 여러분 그 일본에도 태어난 해에 따라 띠라는 게 있나요? 皆さん日本も生まれ年の江戸というものがあるんですよね。 저도 1969년도에 태어났으니까 닭띠입니다. 私1969年生まれですから鳥年です。 이 중에서 양띠신 분들 계신가요? 皆さんの中で羊の方いらっしゃいますか。 한번 여쭤볼게요. 그 배우자가 양띠신 분들만 대답해 보세요. 皆さん旦那さんあるいは奥さんが羊の方のその相手の方がちょっと答えてみてください。 배우자 순하신가요? その相手の方優しいですか。 절대 제가 아는 양띠들 중에 순한 사람 없습니다. 私が知っている、限り羊生まれ年のあんまり優しくないですね。 그래서 아마 신약 그 구약 성경에 이사야 53장 우리는 다 양 같아서 그릇 행하여 각기 제 길로 갔다고 말하셨던 것 같아요. それで旧約聖書イザヤ53章6節でしょうか。私たちが羊のように自分が手でやると聖書は言ってるんですね。 여러분 양들은 시력도 엄청 좋지 않아서 그냥 그 자기 앞에 있는 것만 보다가 집도 잊어버린다 그럽니다. 羊たちの特徴はねあんまりね視力も目もあんまそんなよろしくないみたいですね。それで目先しか見えないわけなんです。それで自分の戻ってくる自分の家も忘れてしまうことが多いわけなんです。 인생이 그런 것 같습니다. 私たちの人生というものがそんなもんじゃありませんか。 인생의 의미나 보람이나 가치나 진정한 행복 이런 거 잘 생각을 안 해요. 人生の意味価値そして幸せ何が感謝なのかそれがわからないのは私たちの人間ではないかと思います。 인생은 가만 놔두면 절대 좋은 곳으로 자동적으로 가지 않습니다. 人はほっといておくと自動的にいいところに行かれるということではありません。 이 전도서에서 하신 말씀인데요. 헛되고 헛되며 헛되고 헛되니 모든 것이 헛되도다. 伝道者の書1章2節に愚の愚であるというつまり虚しいということは何とも言われました。 여러분 여기서 헛되다라는 말이 히브리어로 헤벨입니다. 皆さんここで虚しい愚という言葉はヘブル語でヘベルという発音します。 헤벨이란 뜻이 무엇이냐면요. 입김이란 뜻이에요. ヘベルという言葉の意味はそれは息遣い、日本語ですると息遣いという皆さん口からふっとする息遣いが出るでしょうね。そういう意味です。 겨울철에 입김을 후 불면은 금방 사라지죠. 皆さん寒い時にですねふーっとすると煙が出ますよね。息が出ますよね。しかし瞬間それ消えちゃいますよね。 그러니까 사람들이 쫓고 있는 그런 모든 세상의 성공 같은 것들이 입김 같다는 말이거든요. 人間が追い求めているすべてのものが実は息遣いのようなものであるという聖書の教えです。 그러니까 그 의미가 없다는 말이 아니라 쉽게 사라진다는 거예요. 意味がないわけではないんですけれども一言で言うと一瞬見えるけどすぐ消えるものだよという教えなんです。 그럼 이걸 좀 아셔야 되는데 사단은 우리에게 쓸모없는 걸 하라고 하지 않습니다. 皆さんよく覚えてほしいのはね悪魔は私たちはくだらない関係のないものに心を合わせることをさせているわけじゃありません。 그렇죠? 뭐 돈이라든지 건강이라든지 취미라든지 이게 다 쓸모없는 게 아니잖아요. 皆さん健康やお金や趣味生活名誉これはいらないもの役に立たないものじゃありません。みんな役に立つものなんです。 당연히 있어야 되는 것들입니다. 当然こういうものが大事なんですね。 문제는 뭐냐면은 이게 부족하면 어떡하지라는 염려를 심어주는 거죠. 問題はこういうものが私たちに足りなければどうするのかという心配を私たちに入れさせるのは悪魔の働きなんです。 남들하고 비교하게 만듭니다. 他の人と比べられたり 비교하면서 감사하는 사람은 거의 없습니다. 皆さん人と比べながら感謝したいという気持ちのある人はほとんど少ないんです。 그러나 하나님께서는 우리들한테 비교하지 말고 감사하라고 말씀을 하십니다. しかし神様は私たちは人と比べるな
感謝しなさいと教えておられます。 여러분 이것이 바로 복음인 줄로 믿습니다. これが福音であります。 오늘부터 우리가 몇 차례 살펴볼 빌레몬서는 복음으로 인해서 하나님과의 관계가 회복된 사람들이 어떻게 하면 사람과의 관계가 회복되는지를 잘 설명해주고 있습니다. 今日皆さんと共にですね、このキャンプでピレモネへの手紙というを通してですね、福音を信じる人々がどうして神様と人々との関係性をよく美しく保っているのか、それを一緒に分かち合いたいと思います。 종교개혁자들은 이 편지를 극찬했는데 칼빈은 그리스도의 겸손이 꽃처럼 피어있는 편지라고 말했습니다. 多くの改革者たちはですね、このピレモネの手紙というこの聖書を非常に褒めていました。素晴らしい書物であると、つまり花が咲いている書物がこのピレモネの手紙だとカルバンが言いました。 빌레몬에게 이 편지를 쓰게 만든 장본인은 오늘 본문에는 나오지 않습니다. ピレモンというこのピレモネの手紙というこの聖書を書かせたのはパウロは書きましたけれども、誰がこの手紙を書かせたのかというその名前がすぐは出てきません。 10절에 가면 이 사람 이름이 나오는데요. 오네시모라는 사람입니다. 10節にやっとその方の名前が出てくるんですけど、その名前はオネシモという人です。 오네시모는 누구인지는 또 16절에 가면 나오는데 제가 읽어드리면 이후로는 종과 같이 대하지 아니하고 종 이상으로 곧 사랑받는 형제로 둘 자라라는 말씀이 나옵니다. 16節にそのオネシモの名前が出てくるし、その16節に彼に対する説明する、もはや奴隷としてではなく奴隷以上のものを愛する兄弟としてですという言葉を使って彼がどういう人であるのかということが分かります。 오네시모는 빌레몬의 종이었습니다. オネシモという人はピレモンのしもべ奴隷でした。 그가 어떻게 하다가 바울을 만나게 됩니다. 彼が何かをきっかけあって、そして使徒パウロと出会うわけなんです。 이 오네시모가 빌레몬의 집에서 도망을 쳤던 것 같아요. おそらくですね、このオネシモという人がピレモンの主人のもとで行った奴隷だったんですけど、何があってそこからね逃げ出したらしいんです。 오네시모가 주인 빌레몬 집에서 돈을 훔쳐가지고 달아난 것이 아닐까 추정을 합니다. 多くの人々はもしかしたらこのオネシモが主人の家のお金を横取りをしてですね、逃げていったのではないかよく解釈しています。 그런 오네시모를 바울이 만나게 되죠. そのようなオネシモを使徒パウロがお会いするわけなんです。 바울은 그때 어떤 상황이었냐면 옥에 갇힌 상황이었습니다. 使徒パウロはどういう状況であったのか、彼はローマの監禁されている状況でした。 빌레몬하고 바울이 아주 막역한 사이라는 것을 오네시모가 알아서 도움을 청하러 온 것입니다. ピレモンとパウロ、ピレモンつまりオネシモから見ると自分の主人と使徒パウロという伝道者と仲良い関係だということをよく分かった上で、オネシモは何かを頼むためにパウロに尋ねたような気がします。 그렇죠. 오네시모와 빌레몬 사이에 깨어진 관계를 바울이 어떻게 해서든지 회복시키려고 쓴 편지가 바로 빌레몬서입니다. そうなんです。ピレモンとそして逃げ出していったオネシモというしもべ奴隷との関係を回復させてもらうためにパウロに頼むことでオネシモが尋ねたという内容でこの手紙がそこから生まれました。 이 편지는 바울이 노년에 쓴 편지입니다. このピレモンへの手紙は使徒パウロは年老いった時に書いた書物であります。 여러분 바울이 얼마나 열심히 일했는지 여러분들 잘 아시죠? 皆さんパウロがどれほど熱心に主の宣教に励んでいたのかご存知でしょうね。 조금 심하게 말하면 그는 일 중심의 사람이었습니다. もうちょっと一く言えるんだったら彼は仕事中心の人間でした。 여러분 일 중심의 사람이 자칫 범하기 쉬운 잘못이 있는데요. 사람을 잃는 거예요. 皆さん仕事中心の人間の特徴の一つはですね、人をよく失われる特徴があるんです。 바울도 그의 생애를 보면 일 중심의 면이 없지 않은 使 사람이었습니다. 徒パウロも非常に仕事中心の人間でしたから、そういう面がありました。 2차 선교 때 바나바가 마가를 좀 데리고 가자라고 했을 때 한 번 실수한 사람은 나는 받아들일 수 없다라고 말했거든요. 使徒パウロがですね、第二次世界伝道の時にですね、一緒に伝道者の仲間が一人の中、そのマルコという人がいたんですけど、彼がちょっと失敗した時に、私はもう一回諦めた人と一緒に伝道したくないということで彼と別れちゃうんですね。そういうことがあるんです。 사람과 사람 사이에 지내다 보면 늘 좋은 일만 있을 수는 없어요.
皆さん人とのお付き合いの中でいつもいいことばっかりあるわけじゃないんでしょうね。 성경은 우리가 화내는 것을 인정하십니다. 聖書は私たちが関係の中で怒ったりそういうことは認めているんです。 정말 안 좋은 것은 화를 내되 그 화에 갇혀 사는 거예요. 皆さんよろしくないものは怒るけれどもいつもその怒りに縛られているのが悪いんですよね。 그래서 성경에 이렇게 말하죠. 화를 내되 해가 지기 전에는 풀어라. 聖書それで聖書ねあなたは怒ってもですね日が沈むまでにしなさいと言われています。 여러분 왜 그 말씀을 하셨겠어요? なぜそういう言葉があるんでしょうか。 해가 지기 전에 안 푸니까요. 人々は日が沈んでも怒りをやめないからですね。 해가 지기 전이면 다행이죠. 며칠을 몇 달을 몇 년을 그 화를 풀지 않는 사람들도 있습니다. 皆さん日が沈んでもですね1日が過ぎて2日かなって1ヶ月がなって何年になってもその怒りを解けない人たちがいますよね。 여러분 과거에 붙잡혀서 계속 그때 일을 생각하며 서운해하고 분해하는 것만큼 하나님이 가슴 아프게 생각하시는 것은 없습니다. 過去に縛られてですねその怒りの上で恵みの生活を豊かにできないこと神様はとっても心苦しいと思います。 그럼 우리 공동체 중에서도 과거의 일에 얽매여서 사람을 잃어버리는 성도들이 없기를 주의 이름으로 축원합니다. 皆さん主イエスキリストを信じる皆さんは過去の怒りの縛られてですね大事な神の人と失われることはないようにお祈りしたいんです。 내 곁에서 사람이 떠나가는 것만큼 가슴 아픈 일은 없습니다. 自分からですね人が離れることが一番辛いことじゃありませんか。 여러분 사도 바울은 이 편지를 쓰면서 정말로 빌레몬이 오네시모를 용서해 주기를 마음 가득히 원했습니다. そしてパウロはこの手紙を書きながらですねピレモンが自分の奴隷だったオネシモを許してくれるように手紙を書いてあります。 그런데 빌레몬의 입장에서는 이렇게 생각할 수도 있죠. 皆さんピレモンの立場から見るとこのように考えることができるんじゃありませんか。 왜 내 노예인데 내 마음대로 하는 거지 왜 이렇게 사생활까지 간섭해? 이렇게 생각할 수가 있었습니다. どうしたんでしょうか。私の奴隷でしたよ。だから私が勝手にしてもいいじゃないんですか。なんで私のことを口出すんですかとピレモンはそのように考えることもできるでしょう。 혹시 이렇게 생각할지도 모를 빌레몬에게 바울은 최대한 예의를 갖추어서 겸손하게 편지를 쓰고 있습니다. それで使徒パウロはですねもう礼儀を正しく立ててですねピレモンに言葉を選んで手紙を出していることが分かります。 그럼 겸손한 사람은 결코 주워 담지 못할 말을 아무렇게나 내뱉지 않습니다. 皆さん本当に謙遜な人々の言葉遣いを見るとですねとっても優しい表現つまり言葉をですね自分が喋った後に困るということはないだろうと思うんです。 여러분 말에 주의하지 못하고 관계가 아름답기를 기대할 수 없습니다. 皆さん言葉を気をつけなくて関係が美しく保つということは非常に難しいんです。 잠언에 보면은 경우에 합당한 말은 은쟁반의 금사과라고 이야기합니다. 信玄という言葉を見るとですね金の飾りのあるもののお皿の上に金のリンゴがあるというその信玄の言葉があります。 은쟁반도 아름다운데 거기에 금사과가 놓여 있다면 얼마나 아름답겠어요? みんな銀の飾りのあるその器の上に輝く金のリンゴというものがあるということはとっても素晴らしく美しく見えるんじゃありませんか。 어떤 분들 말을 들어보면 다 옳아요. 皆さんある人の話を聞くと全ての言葉が正しいんです。 논리도 정확하고 근데 왠지 차가워요. 論理的ですところが冷たいんです。 그러한 말보다는 논리는 정연하지 못해도 그 속에 사랑이 담겨 있는 말을 하는 분들이 있어요. しかし論理はあんまり合ってないような気がするけど言葉の中から温かさを感じます。そういう人がいます。 관계가 아름다워질 수 있는 줄로 믿습니다. そういう人々が関係が美しくなるというわけなんです。 그럼 우리가 말을 제일 조심하지 못하는 관계가 어떤 관계일까요? 皆さん私たちはなかなか言葉を気をつけることはね、あんまりしない関係がどういう関係でよく生じるんでしょうか。 대답해 보시겠어요? 皆さん答えてみましょうか。 가족이에요. そうですね家族です。 왜요? 가장 가깝기 때문에. 家族は一番身近な存在ですから。 가까우니까 무슨 생각을 갖냐면 이런 말 정도는 해도 다 이해하겠지 이래요. もう家族だからこのぐらいは言わなくても分かるでしょうというイメージがあるんですね。 이렇게도 생각해요. 이런 말도 못하면 그게 가족이야?
こんなことも言えないんだったら家族じゃないでしょと言いながら勝手にしゃべるわけ。 그래서 상처는 친밀감을 먹고 자란대요. 傷というものは親しみから成長するという言葉があります。 또 말을 제일 안 하는 관계도 가족이에요. 言葉をあんまり交わさない関係も家族関係なんです。 이럴 때는 또 어떤 생각을 갖냐면 말 안 해도 알겠지 이거예요. もう誰かねこういう時はですね、あんまり言わなくても分かるはずだと。 우리가 イメージを持っちゃう 하나님이에요. 말을 안 해도 알게. もう言葉を喋らなくても相手が理解してくれるだろうという思い込んでしまう。 제가 결혼한 지 이제 20년이 훨씬 넘었는데 말을 안 해주면 몰라요. 私は結婚して20年超えてますけれども、妻が喋ってくれないと分からないんです。 여러분 목장 생활 하시다 보면 목원들 정말 가깝죠. 皆さん牧場生活家の教会やってると皆さん牧員のメンバーたちと非常に親しくやっていると思うんです。 이번에 이제 그 긴 연휴라서 그 일본 분들 그 친척들 그 시골로 많이 가신대요. もうゴールデンウィークの間には多くの家族が田舎に親戚のところに行かれたと思います。 그렇게 1년에 한두 번 찾는 친척보다 목원들이 훨씬 더 가깝잖아요. 皆さん年に一度ぐらい田舎に行ってお会いする親戚よりいつも日々の生活を共にする家の教会の仲間たち牧員たちがもっと親しいんじゃありませんか。 그러니까 목원들 사이에서도 말을 아름답게 하셔야 돼요. ですから牧員家の教会の中にも言葉遣いを美しくやる必要があります。 한 가지 부탁드릴 게 있는데 목장에 가실 때 내가 뭘 섬기고 갈까 이걸 생각하셔야 돼요. 一つ皆さんにお願いですけれども、牧場に皆さんに行かれるときに牧場に行って私が何をみんなのために使えるかということをいつも考えてください。 저도 5년 동안 목자를 했는데 저희 집에서만 5년 동안 했어요. 私は5年間牧者をやりました。うちの家で自分の家で牧場をやりました。 근데 어느 날부터 목원들이 이제 자기 집도 오픈한다고 이야기를 한 거예요. ある日からですね、牧員たちがうちの家でも牧場をやりましょうということで自分の家をオープンしてくれました。 엄청 편하더라고요. とっても自分が楽になりました。 저희 집에서만 하는 날은 제가 금요일 오후 3시에 퇴근을 했거든요. 私はですね、うちの家で牧場をやってた時にいつも金曜日ですね、午後3時ぐらいには家に行ってお掃除始めました。 청소하고 음식 준비하고 그냥 이제 목장 모임 준비하는 거죠. もうお掃除をして食事を作って牧員たちが来ることを待ってたんですね。 근데 어느 날 우리 집에서 이제 목장을 안 하게 되는 날이 오니까 너무나 한가한 거예요. うちの家で牧場しないからもうあまりやることがないんですよね。ただ参加すればいいですから。 한가하니까 목장을 내가 아무 생각 없이 가더라고요. もう何にもしなくてもいいというイメージを持ってるから何にも準備なしで牧場に自分が参加している自分がありました。 그러니까 목장 모임 인도 목사니까 뭐 인도 같은 건 너무 익숙하잖아요. もう牧場でねいろんな話をするのは自分が牧師ですからもう話は上手にできるんじゃありませんかね。 그때 제가 깨달았어요. 뭐냐면 자기 집에서 안 하는 날도 섬기기로 결심하고 해야 되는구나. その時私は気づきました。自分の家で牧場しなくても人の家に牧場やっても私は使える気持ちを持って備えていくべきだということが分かりました。 뭘로 섬기죠? 말로 섬기는 거예요. 何で使えるんでしょうか。言葉で使えることなんです。 오늘 가서 저 집사님, 저 성도, 저 형제를 내가 말로 격려하고 응원하고 와야지라고 결심하는 거예요. 今日家の牧場行ってそこで兄弟姉妹にこういう言葉で励ましてこういう言葉で慰めよう、そういう備えていくということが大事だということを分かりました。 여러분 이 같은 겸손으로 아름다운 관계 만드시기를 주의 이름으로 축복합니다. このように謙遜ということは美しい言葉を使うことによってそのようにできるということなんです。 또 하나 겸손을 실천하기 위한 방법은요. 과거의 일을 잊으라는 겁니다. もう一つ謙遜のことですね、実践するためには過去のことを少し忘れることが大事なんです。 여러분 이거 아시죠? 사람들은 잊어야 할 일은 기억하고 기억해야 할 건 잊어요. 人々はですね、忘れるべきのものは覚えたり覚えるべきものは忘れてしまう傾向があります。 그럼 나쁜 기억들은 빨리 잊으세요. 皆さん悪い覚えは早く忘れてください。 자존심 상하고 억울했던 일은 훌훌 털어버리세요. プライド傷つけられたということはですね、早くそれはもうふっと投げ捨てましょう。
여기에 대해서 가장 잘 설명해 주는 구절이 욥기입니다. これに対してよく説明してくれる言葉がですね、旧約聖書ヨブ記という聖書があります。 욥기 15장 2절을 제가 읽어 드릴게요. 지혜로운 자가 어찌 헛된 지식으로 대답하겠느냐 어찌 동풍을 그의 복부에 채우겠느냐. ヨブ記15章2節という言葉映しますかね。はい、そういう言葉を見るとですね、ちょっと言葉映しますか。ヨブ記15章2節。はい、ここに出ていますようですね。知恵のある者は虚しい知識によって答えるだろうが、東風で何か見えないな、潰すだろうということで、東風が来てですね、そういうものが潰すということであります。はい。 동풍이라는 것은 비유인데 인간관계에서 적용해 보면 남이 나를 비난하는 차가운 말 있죠. これ東風ということは例えの言葉を通して、東から来る言葉はイスラエルの人は冷たい風だという意味です。ということは人々から傷つけられることが来た時という意味です。 그런 말은 잊어버리라는 거예요. そういう言葉は忘れてよという意味です。 근데 여기 이렇게 나오잖아요. 왜 그런 말을 복부에 채우며 사냐고. なぜそういう言葉を皆さんの心の中に受け止めているのかという話なんです。 그렇게 하면 관계가 아름다워지지 못한다고. そういうようにするとあんまり関係がよろしくないんだよという話なんです。 한 군데만 더 보면 욥기 15장 11절 하나님의 위로와 은밀하게 하시는 말씀이 너에게 작은 것이냐 이렇게 말하죠. ヨブ記15章11節という言葉の中にも同じようにそのように私たちの大事なことを教えていることが分かります。 하나님이 우리를 위로하실 때는 사람을 통해서 하시거든요. 神様が私たちをね、いろんな面で教えてくださるのは人を通して教えたり人を通して、励ましたことが多いんです。 그럴 때 그걸 작은 것으로 여기지 말라는 거예요. それをですね、小さなものにしないでよという教えです。 여러분 섬김이라는 것은 귀찮은 겁니다. 皆さん、使えることは実は面倒くさいことなんです。 왜냐하면 내 시간 들어가죠. 내 노력 들어가죠. 내 돈이 들어가는 것이기 때문에 그래요. 人に使えるためには自分の時間、自分のお金、自分の努力がどうしてもついていくんです。 그럼 한국 사람들 일본에 많이 여행을 오는데 일본 사람들도 한국에 많이 오십니다. 最近ですね、韓国人が日本にたくさん旅行に来るでしょう。ところが日本人も韓国にたくさん旅行に来られるんです。 물론 서울을 많이 가시겠지만 제가 사는 대전에도 간혹 오십니다. もちろんソウルに日本人がたくさん来られるんですけれど、私が住んでいるテジョンというね、太田と書いて韓国でテジョンという町があるんで、そこにも日本人が結構来られるんです。 대전에 유명한 것은 딱 한 가지밖에 없는데요. 성심당이라는 빵집이 하나 있습니다. テジョンで有名なものが一つあるんですけど、聖心堂というね、パン屋、ベーカリーがあるんです。 늘 2시간 정도 줄을 서야 빵을 삽니다. そこはね、もう2時間ぐらい並べないとパン買えないんですよ。 그래서 대전 사람들도 성심당에는 안 갑니다. それでもう私は絶対そこはもう並ぶから行かないんですけど、 근데 지난주에 삼공부 시간에 간식으로 형제님이 2시간 걸려서 빵을 사온 거예요. 先週うちの教会で道コースの学びでですね、一人の兄弟がその学びの信徒なんですけれど、その聖心堂というパン屋に行ってですね、2時間並んでそこでパンを買ってきておやつに買ってきたんです。 네, 그런데 그 빵 몇 분이면 먹어요? ところがそのパンをもらった人たちがどのぐらい時間で食べるんですか？ 그렇죠. 근데 우리는 그렇게 고생해서 사온 그 섬김을 별로 대수롭지 생각하지 않거든요. あのように苦労して2時間も2時間待ててパンを買ってきたけど、食べる人はただ1分2分ぐらいで食べ終わっちゃいますよね。だからあんまりその苦労を覚えないんです。 여러분 다시 한번 강조할게요. 내가 상대방에게 잘해준 거 그거 잊어버리세요. 皆さん、もう一度申します。自分が相手の人によく仕えて支えたものは忘れてください。 그거 잊지 않으면 어떤 일이 생기는지 아세요? それを忘れないとどういうことが生じるのか分かりますか？ 내가 잘해준 만큼 그쪽에서 뭔가가 오기를 기대해요. 私がその人によくもてなししたことを返してもらいたい気持ちがずっといつも待っています。 더 큰 거 아니면 적어도 같은 거. もっと大きなもので返してほしい、あるいは少なくても自分くらいにはやってほしいなという気持ちがいつも自分の中にあるんです。 그러다가 안 온다거나 내가 준 것보다 작은 것이 오면 서운한 거죠.
そう待っているうちにですね、自分より小さなもので自分にお返しが来たり、あるいは全く無視したりすると傷つきますよね。 섭섭함이 쌓이고 실망하게 되고 그게 미움이 되는 거예요. そこで寂しくなって傷ついたという気持ちになった時にはそれが変に作業するわけなんです。 성도 여러분, 정말로 하나님께서 우리들에게 원하시는 기억해야 될 것 기억하고 잊어야 될 것을 잊으면서 아름다운 관계 맺으시기를 주의 이름으로 축원합니다. 本当に神様が私たちに教えてくださった正しいことを覚えて、そうじゃないものはすぐ忘れた方がその恵みの美しい関係を保つ秘訣であります。 여러분, 오래 안다고 깊이 할까요? 皆さん、長くお付き合いしたからその人をよく知り尽くしていますでしょうか。 그렇진 않아요. 10년을 넘게 그분을 교회에서 봐도 이름만 알 수 있어요. 皆さん10年間教会生活して顔を見てけども名前だけ知ってるということです。 저희 교회도 가정교회 19년 차인데 아직까지도 목장 생활을 안 하는 분들이 몇 분 계세요. うちの教会もですね、15年ぐらい家の教会もやってるけど、いまだに牧場参加してない信徒もいます。 그러다 보니까 그 사람도 교인들을 잘 모를 뿐만 아니라 교인들도 그 사람 잘 몰라요. そうするからですね、信徒、彼が信徒たちのこともわからないし、信徒たちも彼のことを知らないんです。 언젠가 새가족팀에 새로 들어와서 봉사하신 분이 그분한테 가서 이제 환한 얼굴로 이런 거죠. ある日でうちの教会の信頼者チームからですね、ある姉妹が彼を見て挨拶した。 환영합니다. 새로 오셨나 보죠? 歓迎します、うちの教会来てくださってありがとうございます、挨拶したんです。 그랬더니 이분이 내가 이 교회를 몇 년 다녔는데 나를 새신자 취급한다고 시험이 들었어요. 私がこの教会が17年間も通っているのに私は新しい信徒扱いをするんだということで彼はもう怒っちゃいました。 그럼 그래서 우리 가정교회가 추구하는 것은요, 많은 사람을 알자는 것이 아니라 소수의 사람도 깊이 알자는 거예요. うちの家の教会が追求しているものはたくさんの人々と付き合いましょうというより、一人でも二人でも主にあって深く交わりましょうということなんです。 오늘부터 우리가 하는 성경 캠프도 바로 그 같은 시간이 될 줄로 믿습니다. 今日からの2泊3日間のキャンプもですね、そういう意味での主にある交わりということを大事にしたいと思います。 그럼 잘 잊어지지 않는다면 이렇게 한번 기도해 보시겠어요? 皆さんよく信じにくいんだったらこのように祈ってみませんか。 주님 제게 망각의 은사를 주시옵소서. 主よ、私に忘却の恵みを、つまり忘却という言葉は忘れる恵みをくださいと、そのように祈ってみてください。 그럼 점점 기억력 없어지죠. 皆さんどんどん忘れることが恵みだと思います。 잘 너무 잊어버려가지고 핸드폰에 계속 메모를 해놓는데 메모한 거를 잊어버리잖아요. ある人はですね、忘れるなということでいつもメモを取っているんですけど、メモを取ったその手帳を忘れちゃいますよね。 어디 갔지 없어졌다고 2시간을 찾은 자동차 키가 냉장고에서 나오지 않고요. ある人はもう、車の鍵が見えないと2時間も探したんですけれど、冷蔵庫開けたら冷蔵庫の中に鍵がありました。 어느 날 가족들과 외식을 하고 왔습니다. ある日私は家族連れて外に会食に出かけたんです。 그 다음 날 저랑 같이 사는 여인이 자기가 들고 다니는 가방이 없어졌대요. その次の日に私と一緒に生活する一人の女性が、あら、私のカバンがない。 지갑이고 신분증 다 들어있거든요. その中でもう財布やもういろんな身分証明書全部入っているカバンです。 난감한 게 몇 시간 후도 아니고 하룻밤 잘 주무시고 난 다음에 없어졌대요. それがね、レストランに行ってすぐじゃなくてですね、一晩を過ぎてからそれが思い出して忘れたというんです。 그래도 제가 사는 한국이 아직까지는 살만한 나라라 다음 날 갔더니 찾을 수 있었습니다. まだ韓国にはもう本当に素晴らしいのは、もうその次の日にそのレストランに行ったらそのカバンが置いてありました。 제 아내만 뭐라고 그럴 일은 아닙니다. うちの妻だけが悪いわけじゃありませんけど、 10년 전에 서울에서 목회하고 있을 때 하루는 오전에 볼일을 보려고 교회 차를 제가 운전하고 갔어요. 10年前私がソウルで牧師をした時に、私がある日、教会の車を持ってですね、教会に行ってたんです。 볼일 마치고 이제 다시 교회로 돌아올 때는 이제 그렇게 멀진 않아서 운동 삼아 그냥 거기다 주차해 놓고 걸어왔어요. 教会から一つのところにですね、私は車を持ってそこで用事を済ませてですね、そんな遠くないから教会まで歩いて行こうと、それで車を置いといて歩いて帰ってきたんです。 저녁에 집사님 관리 집사님이 난리가 난 거예요. 차가 없어졌다고. それで教会管理するね、管理員がですね、先生大変です、教会の車がなくなりましたって。 저도 흥분했죠. 아니 교회 차를 누가 훔쳐가냐고. それで私も興奮して、 빨리 경찰에 신고해. 誰が教会の車を盗んだのか、もう早く警察に届けを出せよと私も声を上げました。
불쌍히 여기셔서 신고하기 전에 생각이 났습니다. 내가 주차하고 왔다는. 本当に神様はある意味で私は警察に届け出す前に思い出して自分がそちらの車をそちらに止めていたということが分かりました。 여러분 이런 기억력은 주님 제 기억력이 더 나빠지지 않게 해주세요. もちろん 이렇게 このよう 기도하세요. な覚えはですねしっかり忘れないで自分が覚えるべきだと思うんですけれど主の憐れみを祈りたいんです。 하지만 인간관계 속에서 내가 계속 그게 잊혀지지 않아요. 그래서 자꾸 나를 괴롭게 하고 그 사람과의 관계를 피폐하게 만드는 일들이라면 하나님 망각의 은사를 주세요. 이래야죠. 神様しかし私が昔の過去の傷ついた過去トラウマ的なそういうものは私の記憶の中から忘却できるように忘れることができるように神様憐れんでください。そういう祈りが必要じゃありませんか。 어떤 분은 자기가 그 사람한테 잘해준 거 이렇게 좀 장부에 기록해 놓는 사람이 있는 것 같아요. ある人はね自分が人によくしてあげたことをいつもね帳簿に記録を残している人がいるみたいです。 나는 그런 사람이 세상에 제일 무서워요. 私はそういう人は一番怖い人だと思います。 여러분 책 읽는 스타일이 다 다른데 저는 이제 어디 가서 강의 같은 거 들으면 열심히 적는 스타일이거든요. 私は本読む読み方がみんなそれぞれ違いますよね。私の方は本読むときに必ずアンドラインをしながら読む習慣があります。 여러분 중에도 설교 은혜 받는다고 막 적으시는 분들도 있는데 그러지 마세요. 皆さん牧師の説教を聞きながらメモを取っている信徒たち結構いると思うんですけどやめてください。 자기가 적은 거 대부분 집에 가서 안 봐요. 自分がメモしても家に戻ってそれ二度と読まないわけ。 근데 보는 사람 있어요. しかしそれをよく書く人がいます。 어떤 사람이 보냐면 목사가 했던 말 또 하나 그거 확인하느라고 보는 사람이 있어요. それは書きながら牧師がこの言葉どこから引用したのかあるいは二度喋ったのかそれをよく調べながらメモするんです。 정말 무서운 성도죠. そういう人一番怖い信徒だと思います。 그럼 똑같은 말을 또 할 수도 있죠. 皆さん同じ言葉を繰り返して喋る 중요한 ある 것은 じゃありません 10번이고 か。 20번도 말할 수 있죠. 皆さん大事なことであれば繰り返して喋ることはあるんじゃありませんか。 여러분 이거 너무 중요한 건데 계속 강조합니다. 皆さん本当に大事だから皆さんに強調して申しますか。 내가 잘해준 것 그리고 그 사람이 나한테 좀 서운하게 한 거 잊어버리시기 바랍니다. 自分が人によくやってたことあるいは相手が私に寂しくしてくれたそれは全部忘れましょう。 잊지 않고선 겸손해지지 못합니다. そういうことをしない限りは私は謙遜になりません。 바라기는 이 두 가지 실천 사항들 각자의 삶에서 부단히 연습해 나가시기를 주의 이름으로 축원합니다. 願うはこの2つのことを皆さんが実践すると本当に美しい関係を主の前に築くだろうと思います。 마지막으로 하나 더 말씀드리면 우리의 관계가 아름다워지기 위해서 필요한 것은 겸손과 더불어 기도입니다. 私たちに美しい関係を保つために大切なのは一つは皆さんに謙遜だと申しました。もう一つは祈りです。 4절을 읽어드릴게요. 나는 기도할 때마다 그대를 기억하면서 언제나 나의 하나님께 감사를 드립니다. ピレモン書1章4節私は祈るときいつもあなたのことを思い私の神に感謝しています。 이 같은 바울의 중보기도 덕분에 바울과 빌레몬의 관계는 돈독하게 유지되었습니다. このような使徒パウロの祈りの上でですねパウロとピレモンとの関係はとても美しい関係を保っていったということなんです。 우리가 기도하는 시간 다 귀한데 남을 위해서 중보하는 기도 시간 너무나 귀합니다. 私たちは祈ることとっても大事なんですけど人のために祈るということは何よりも大事なんです。 아까 말씀드렸지만 제가 조 목사님께 기도의 삶을 배운 것이 아마 2015년 정도 됐을 거예요. 先ほど申しましたけど私張先生を通して鳥なしの祈りに対して学んだことが15年前だと思います。 조 목사님이 그때 강의하시면서 영상을 하나 보여주셨거든요. 張先生がその時に別で講義をしながら一つの映像を見せてくれました。 그 영상에는 기도의 삶 코디네이터를 담당하시는 자매님이 나오셨었습니다. 鳥なしの祈りのチームメンバーの働きその中で一人の姉妹がこういう働きをしている証というものの映像でした。 목사님은 나는 강의만 하면 될 정도로 이 자매님들이 모든 것을 다 하고 계신다라고 말을 하셨습니다. 先生が私はもう祈りに対する講義をしたら姉妹たちが全部まとめて教会の中で祈りの働きを続けてますよという証をしてくれました。 제가 그 강의를 들으면서 우리 교회는 언제 저렇게 될 수 있을까 너무나 부러워했었어요. うちの教会はいつ川崎翔太キリスト教会みたいに鳥なしができるか私は本当に羨ましい気持ちでした。 근데 요즘 저희 교회가 그렇게 됐습니다. うちの教会が今そのようになりました。
중보기도실이 아침 6시부터 밤 10시까지 1시간 간격으로 일주일 내내 운영되는데 비는 시간이 거의 없습니다. 朝6時から夜10時まで1週間一つの時間も抜けないで全てのところに人々が入って鳥なしの祈りが回っています。 중보기도가 이렇게 이루어지니까 교회 분위기가 너무 좋아졌습니다. 鳥なしの祈りによってうちの教会の空気が完全に変わっていました。 여러분, 물리적인 시간이 관계를 만들지 않습니다. 皆さん、物理的な時間が私たちの関係を深めるわけではありません。 남을 위해서 내 시간과 노력을 쓰는 희생이 담긴 중보기도만이 우리의 관계를 아름답게 만드는 줄로 믿습니다. 誰かのために私たちの時間、私たちの祈りが積み重ねるときに良い美しい関係を持たせるということであります。 기도는 성도의 무기인 줄로 믿습니다. 皆さん、祈りは生徒の武器であります。 왜 무기라고 했냐면요, 기도를 통해서 사단이 주는 나쁜 마음을 다 물리칠 수 있으니까 무기라고 그러신 거예요. なぜ祈りが武器というんでしょうか。それは祈りを通して悪魔の働きを打ち払うことができるからなんです。 그 사람을 위해서 중보기도하면서 그 사람이 미운 생각은 들 수가 없잖아요. その人のために取りなしをすることでその人を憎むということは無理だと思いますよね。 여러분, 기도해도 그 사람 안 변하던데요 라고 말할 수 있죠. ある人はね、先生祈ってもあの人は変わらないんですよと言われる人もいます。 하지만 기도함으로 내가 변화되기 시작한다면 절반은 성공한 줄로 皆 믿습니다. さん、しかし祈りながら祈る自分自身が変えているんだなということを気づいてだったらもう半分以上神の答えが始まったんです。 여러분, 관계가 회복되어야 할 사람이 있다면 그 사람을 마음에 품으시고 오늘부터 기도하시기를 皆 축원합니다. さん、良い関係を取り戻したいという相手がいるならその方を心に抱いて取りなし祈りをしてください。 그럼 교회를 보면 다 선교를 하죠. 皆さん、教会がいろんな宣教をしますよね。宣教のために教会存在するから。 하나님께서 이 열방과 세계를 우리에게 주셨으니까 품고 기도해야 됩니다. 神様が世界また全ての人々に抱いて私たちは福音伝道の使命を教会が持っていると思います。 여러분, 그러나 세계를 품는 기도만 하면요, 우리의 신앙이 이렇게 붕 떠 있게 돼요. 皆さん、世界のために祈るということは大事だと思うんですけれども、そればっかりすると私たちの信仰が宇にね、なんていうんですか、浮いているような感じがしますね。 그러니까 열방을 품는 기도만 하면 자칫 이렇게 될 수 있습니다. 皆さん、世界のために祈るということでもしかしたらこのような状況になっちゃうかもしれません。 하나님, 저는 이 열방과 세계 모든 인류를 다 사랑합니다. 神様は私は全世界の人々を全部愛してます。 근데 쟤는 못 참아주겠어요. しかし神様、あの人は私はもうどうしてももう無理です。 여러분, 공중에 붕 떠 있는 영성이 아니라 현실에 뿌리 박은 영성을 가지시기를 축원합니다. 皆さん、浮いている信仰ではなく本当に現実に根ざしている信仰の冷静生活が保てるように祈りたいんです。 열방보다는 내가 관계를 회복해야 할 그 한 사람을 품으시기를 바랍니다. 全世界のために祈るけれども、私が心に抱いて祈るべきその一人の魂を抱いて祈ることが大事じゃありませんか。 사랑하게 해달라고, 그리고 용서하게 해달라고, 그리고 진심으로 축복할 수 있게 해달라고 기도하세요. 愛するために、許すために、本当に祝福できるように皆さんが神様に祈りましょう。 사랑하는 성도 여러분, 기독교 사랑의 진수가 담긴 이 편지 한 장밖에 안 되니까 이번 캠프 기간에 천천히 읽어보시기를 바랍니다. 皆さん、このビレムへの手紙一章しかない短い手紙なんですけれども、このキャンプの間何度も繰り返して黙想してみたいと思います。 그 말은 전혀 통하지 않는데도 정말 예배 시간에 성령의 감동이 있는 것 같아요. 皆さん、言葉が通じないけれどもこの礼拝に私が参加し始めてですね、本当に神の聖霊の働きを感じました。 특별히 그 아까 그 예배 전에 그 찬양 일어나서 하는데 너무 큰 은혜를 받았습니다. 礼拝の前に会衆みんなが賛美をするリーダーする賛美の曲の中でも主の恵みを感じました。 그리고 찬양대가 이렇게 나와서 하시는데 이제 일본어는 안 들렸는데 그 중간에 너무나 감사하게 영어가 이렇게 들렸습니다. 聖歌隊の賛美があった時でですね、日本語は分かりませんけれども英語文字が入ってあったのでそれですぐ分かりました。 우리를 하나로 만들어 주세요라는 찬양이 너무 은혜가 됐어요. 私たちを一つにさせてくださいという賛美がとても私は心にきました。 일부러 그렇게 준비하셨던 찬양이라고 믿겠습니다. 그렇죠?
ちゃんとそのような賛美を用意してくださったと思いまして心から感謝します。 영국 시인이 이렇게 말했대요. 인간은 외따로 떨어진 섬이 아니다. イギリスのある詩人がこういう言葉で人は孤立した島ではないという言葉を使いました。 우리는 관계 속에서 살아가는 존재들인 줄로 믿습니다. 私たちの関係の中で存在感を築いている人間です。 이번 캠프를 통해서 볼 빌레몬서를 통해서 우리의 관계들이 더욱더 아름답고 풍성해지기를 주님의 이름으로 축복합니다. 私たちはビレモネへの手紙を通してですね、神様が私たちに持たせてくださる美しい関係の恵み祝福が何なのか、もっと深く分かち合いたいと願います。 그리고 그 음성에 하나님이 들려주시는 음성에 순종하려는 결심까지 새로워지기를 간절히 바랍니다. それからそこで聞こえてくる神の言葉に心から従いたいという信仰の決心が起こるこの恵みの時を過ごしたいんです。 오늘 주신 말씀 마음에 새기시고 성령께서 주시는 음성에 한번 귀를 기울여 보실 때 우리 눈 감고 한번 기도해 보겠습니다. 今日ですね、この言葉を思い出しながら吟味しながら主の聖霊が私に何を語っておられるのか少し吟味しつつ祈りの時を持ちたいと思います。 한번 침묵 가운데 주의 음성을 들어봅시다. どうぞ静かに皆さんが主の声がどういうことであったのか少し心に吟味してください。 주님은 이렇게 말씀하십니다. 主はこのように言われます。 사랑하는 나의 자녀들아, 너희들은 다 내 자녀들이니까 정말 서로 아름다운 관계를 맺고 살아야 돼. 愛する兄弟姉妹、あなたたちは私の家族です。だからお互いに本当に美しい関係を保つべきではないか。 그런데 그 관계는 말에서 시작하는 것이거든. ところがその関係というものは言葉から始まるんだよ。 식구들한테, 동료들한테, 성도들한테 너의 말은 어땠니? 家族や信仰の友や牧場のメンバーたちにあなたはどういう言葉を使っていったのか。 이해와 배려와 관용과 칭찬 이런 단어들을 쓰면서 살았니? 라고 물어보시진 않는지. 理解、配慮、関与、感謝、そういう言葉を口にしたのでしょうか。 아름다운 관계를 맺고 살기 위해서 너 잊어야 할 것들은 잊어야 된단다. 美しい関係を保つために忘れるべきものは忘れないといけない。 그런데 너는 네가 이웃에게 준 거 혹은 이웃이 너에게 서운한 게 한 거 잊지 않고 마음속에 품고 살진 않았니? ところはあなたはあなたがよくしてあげたことや人々から受けた小さなことに対して寂しい気持ちを持ってずっと言ったのではないか。 너무 계산적으로 살지는 않았니? 물어보시진 않는지. 何かのプラスマイナスを頭で計算して人間関係を保っていったのではないか。 아름다운 관계를 맺기 위해서는 그를 위해서 기도하는 것밖에는 없는데 너는 그 사람을 위한 기도를 시작하고 있니? 물어보시진 않는지. 美しい関係を保つために大事なのはその人のために祈るべきなのに本当にあなたは祈ってその人のために祈っているでしょうか。 이 시간 성령께서 주시는 마음속에 주시는 생각 하나 붙잡으시고 작은 것 하나라도 결단하는 우리 기도를 해보겠습니다. どうぞこのひととき本当に神の聖霊が私たちを御言葉を通して気づかせてくださったことをしっかりここに受け止めて自分たちの祈りをしましょう。 속으로 기도하셔도 되지만 자기 목소리가 자기 귀에 들릴 정도로는 소리를 내서 우리 한번 기도하기를 원하고요. 우리 담임 목사님 올라오실 때까지 기도하겠습니다. 静かに祈ってもいいんですけれども本当に自分の祈り声が自分の耳に聞こえるぐらい皆さんが祈るととてもいいんじゃないかなと思いますので一斉にお祈りしましょう。お祈りします。 아버지 하나님 주의 은혜 감사합니다. 오늘도 아버지 저희들을 붙잡아 주시고 아버지 하나님이여 이 시간에 아버지 하나님의 주의 말씀을 아버지 성도들과 함께 나눌 수 있도록 인도해 주셔서 감사합니다. 하나님께서 주시는 아버지 은혜로 살게 하시고 아버지 우리들 가운데 하나님이 주시는 아름다운 관계가 아버지 하나님이여 더 풍성해질 수 있도록 인도하여 주시옵소서. 아버지 하나님께서 붙잡아 주시고 아버지 하나님 믿음으로 아버지 하나님 새로워지고 아버지 하나님 우리들의 아버지 말을 아버지 더 풍성하게 하고 아름답게 할 수 있도록 도와주시고 아버지 하나님이여 내가
잘해준 것들, 아버지 하나님 남이 서운하게 한 것들은 아버지 하나님이여 잊어버릴 수 있는 그런 은사를 허락하여 주시옵소서. 아버지 무엇보다도 기도할 수 있도록 도와주셔서 중보기도 많이 우리의 아버지 하나님 관계를 아름답게 하는 줄로 믿사오니 우리 하나님께서 은혜를 더하시고 믿음으로 아버지 세워지는 하나님의 사람들이 되어질 수 있도록 하나님께서 은혜를 더하시고 素晴らしい神様の恵みの中で生かしてくださることを心から願います。主よ感謝します。主の御手に委ねます。今日からのこのキャンプを通して一人一人がよく主の恵みの中で生かしてください。祝福してください。感謝します。主イエスキリストの尊いお名前を通してお祈りします。